난로도 되고 음식도 만들어 먹을 수 있어서 좋은데요. 바람이 저 멀리 라카니는 세워놨습니다. 오늘 안 날아가려나 모르겠네요. 설마 저 녀석 날아가면은 아, 설마 날아가겠어요. 잠깐 저쪽에 촬영 좀 하고 왔더니 발판이 바람에 넘어져 있어요. 세상에나, 아유, 이렇게 넘어진 모습도 처음 보는데요. 아, 오늘은 차 안에 들어가면은 나올 생각을 말해야 될 것 같아요. 우레탄 창 치면은 바람이 날아갈 것 같아요. 요즘은 이상하게 나오기만 하면 이렇게 강풍이 부네요. 네? 아까 잠깐 내렸더니 문도 안 열리는 거예요. 와, 강풍이 완전 장난 아닙니다. 지금 바람 소리에도 정신이 없어요. 그래가지고 대충 정리하고 있습니다. 강풍이 불면은 정신까지 사나워요. 응? 오늘은 제법 불 것 같은데요. 운전하고 오느라고 오늘 좀 피곤하더라고요. 일단 정리는 대충 해놔서 잠깐 좀 누워 있어야 될 것 같아요. 일단 쉬어야 될 것 같습니다. 바람한테 내가 길을 빨렸나. 와, 바람 소리 장난 아닌데요? 잠깐만 눈 붙이면 될 것 같아요. 오다가 뒤에 트렁크 문이 되게 지저분해졌어요. 그래서 좀 닦아야 될 것 같아. 근데 바람 때문에 나가기가 힘드네. 거꾸로 보니까는 뭐가 하나 빠진 것 같아. 커튼 거는 줄이 하나 빠져가지고. 아이씨, 또 빠졌네. 기회를 봐서 드론을 좀 날릴까 했더니 포기해야 될 것 같아요. 여기 드론 날리면 되게 멋있을 것 같은데. 내일 한번 봐야 되겠어요. 막 차도 흔들려요. 저 자다가요 롤러코스터 탈 것 같아요. 날아가. 아우. 바람 소리가 무섭습니다. 아이고. 문이 열려. 문이 자동으로 열려. 문만 닫히지 않게 이렇게 받쳐놔야 되겠어요. 와.
거랍니다. 저는 저녁을 일찍 먹기 때문에 일찍 준비합니다. 바람 소리가 효과음으로 들리네요. 제가 가지고 있는 가스 히터가 이렇게 경사가 졌어요. 그래가지고 이 위에다 뭘 얹어 놓을 수가 없어요. 근데 이제 그거보다 더 큰 사이즈로 해가지고 여기도 평평하게 이렇게 된 게 나와가지고 제가 하나 또 구매했습니다. 이거는 많이들 아시잖아요. 여기다가 여기다 끼워가지고 뭐 올려놓는 거 반대로 끼웠습니다. 일단 이렇게 해서 따뜻하게 뭐 보관할 수 있는 거. 그래서 이제 오늘 처음으로 게시하는 거예요. 이거를 이제 사려고 장바구니에다 담아놨다가 가격이 좀 떨어졌더라고요. 그래서 얼른 샀습니다. 여기다가 오늘 추억의 도시락밥을 한번 해 먹으려고. 근데 도시락은 아니고 저는 이제 반합에다 해 먹으려고 반합을 가져왔어요. 나물이랑 넣어가지고 약간 눌려서 좀 비벼 먹고 싶어가지고 준비해왔거든요. 전 나물을 좋아해요. 그래서 이거를 집에서 만들면은 솔직히 식구가 별로 없으니까 해놓으면은 다 버려. 마트에서 살 때는 4가지가 들어있는데 집에서 이 4가지를 하려면은 요즘 물가 엄청 비싸잖아요. 그래서 그냥 오늘은 마트에서 구입을 해왔어요. 이런 데는 계란이 빠지면 안 되잖아. 그래서 계란도 하나 프라이 해가지고 먹으려고요. 또 비빔밥에는 계란이 필수 아닙니까? 오, 이 화구가 되게 커가지고 마음에 드는데요. 히터가 크니까 위에 판도 되게 넓어요. 그래서 뭐 물건 이렇게 올려놓기 편하네요. 7짜리 계란 케이스예요. 귀엽죠? 어우, 막 차가 흔들려요. 이러다 설마 차가 넘어가는 건 아니겠지? 응? 이 정도 반숙 만들어 놓겠습니다. 밥은 집에서 가져왔어요. 바닥에 기름을 조금 하는 게 낫겠죠? 이렇게 이제 밑에 밥이 조금 이제 누룽지처럼 노릇노릇해지면 맛있을 것 같아요. 학교 다닐 때 있잖아요. 교실이 겨울에 춥잖아요. 근데 가운데 난로 하나가 있었어. 거기다 도시락 다 얹어놓고 막 그러고 있었는데 난로 주변에 앉아있는 애들이 너무 부러웠어요. 근데 또 거기 앉아있는 애들은 또 난로가 따뜻하니까 더워가지고 졸린다고 또 그게 또 불평이더라고. 요즘 또 은근하게 아이고야 오늘 밤 여기서 잘 수 있으려나 모르겠네. 어디 한번 볼까요? 오, 일단 소리 죽입니다. 잘 누러지고 있는 것 같아요. 누룽지 적당하게 눌었어요. 누룽지 보이시려나 모르겠다. 이 정도 누르면 될 것 같은데요? 하나 넣고, 이거 제가 만든 저당 고추장이에요. 설탕이 하나도 안 들어갔어요. 저는 이제 집에서 저당 고추장으로 만들어서 먹거든요. 저희 친정집에서는 명절에 형제들 만나면은 나물 있잖아. 나물에다가 이렇게 비벼요. 양푼에다가 넣어가지고. 그리고 꼭 고춧가루를 넣었어요. 저도 오늘 고춧가루를 넣어서 먹으려고요. 들기름도 가져왔습니다. 생 들기름 가져왔어요. 이거 도시락으로 한번 흔들어 볼까요? 근데 고추장이 좀 돼서 그냥 비벼 먹는 게 낫겠습니다. 팔 떨어지겠어. 맛있게 먹겠습니다. 나물을 좋아하니까 나물을 많이 먹어야 되겠어.
음. 오랜만에 해 먹으니까 맛있다. 누룽지가 씹혀. 이 매트를 소파를 만들었으니까 이렇게 앉아서 먹으니까 좋아요. 무릎이 훨씬 편해요. 제가 요즘 다이어트를 좀 하느라고 먹는 것도 조심스럽게 양도 줄이고 그러고 있거든요. 그래가지고 살이 조금 빠졌어요. 살이 좀 빠지니까 무릎이 조금 덜 아픈 것 같아요. 바람만 안 불었으면 참 좋았는데 바람이 너무 불어가지고 밖에 나가질 못해. 야금야금 먹다 보니까 밑바닥에 보여요. 저는 이제 차박 나와서 막 이거저거 해먹는 스타일이 아니에요. 왜냐면 이제 소화도 예전만큼 안 되고 먹는 것도 조심해서 먹으려고 하다 보니까 막 이거저거 안 해먹고 간단하게 해서 먹고 있습니다. 아몬드 브릿지 하나 가져왔어요. 이거는 단백질 섭취. 저희 나이 때 단백질 섭취 중요하다고 그러더라고요. 그래서 한 박스 사가지고 집에다 두고 먹어요. 식사는 다 했으니까 쾌적한 환경을 위해서 탁자는 접어둬야 되겠어요. 강풍이 불어도 저는 유튜버니까 영상은 찍어야 되겠죠? 그래서 이 세찬 바람하고 맞짱 뜨려고 나왔습니다. 몰골은 말이 아니에요. 저 안쪽에도 차가 들어갈 수 있을 것 같아요. 그래서 어떻게 돼 있나 한번 가보려고요. 이 안쪽에도 야영은 할 수 있겠네요. 여기는 좀 조용히 있을 수 있겠어요. 차는 한 서너 대 정도는 들어올 수 있을 것 같아요. 벌써 이렇게 여기서 놀고 간 흔적들이 있네요. 갈대바다고 강하고 이렇게 어우러져 가지고 경치가 상당히 멋있어요. 노지 자리도 굉장히 넓어요. 넓었고 밑에가 돌 자갈 섞여 가지고 비가 와도 흙 때문에 고생하고 그럴 일은 없을 것 같아요. 바람에 날아갈 것 같습니다. 그래도 바람이 완전 겨울바람이 아니에요. 이렇게 겨울에 이런 바람 불면 밖에 못 있거든요. 근데 그 정도는 아니에요. 오늘 바람이 제 민낯을 완전히 보여드리고 있습니다. 저쪽에서 이제 반대 방향으로 넘어왔거든요. 반대편에서 바라본 노지 야영지입니다. 위쪽에 이제 매점이 있어서 간단한 것들 그런 거는 사실 수 있을 거예요. 저도 몇 년 전에 여기 왔을 때 저 매점을 이용했거든요. 이 다리 밑에도 차박이나 야영을 할 수 있는 부지가 있어요. 제가 여기 처음 왔을 때는 저 자리에서 야영을 한 것 같아요. 근데 그때보다 이 지형이 많이 바뀌어가지고 상당히 환경이 좋아졌거든요. 그래서 요즘 구람리로 많이 오시는 것 같습니다. 그렇게 크지는 않지만은 눈을 즐겁게 해주는 경치예요. 벌써 이렇게 새싹들이 올라오네요. 이곳에 곰보배추가 많네요. 여전히 바람이 세차게 불고 있는 구람리입니다. 이번에도 히터를 이용해 보겠습니다.
오늘은 이렇게 조용한 곳에 있는 게 좋네요. 지금 주변에는 또 아무도 없거든요. 아무도 없는데 오늘은 무섭지 않아요. 딸내미가 아까 내려오는데 전화가 왔더라고. 그래서 가격대도 생각보다 엄청 저렴하고, 또 제가 이제 요구하는 그런 기가 512기가 그렇게 해가지고 확실히 직원가라 그런지 싸더라고요. 태블릿은 아마 이번 주 오지 않을까 싶은데요. 은근 기대가 돼요. 저 그런 최신 기기 한 번도 안 만져봤거든요. 그래서 이제 또 그거 받으면은 또 새로운 걸 또 배워야 되잖아. 기능 같은 걸 배워야 되니까는 제가 모르는 어떤 새로운 것들이 또 펼쳐질지 궁금하거든요. 저희 나이 때는 새로운 거에 대해서 되게 좀 거부감이 들잖아. 그리고 요즘 기기들이나 뭐 이런 게 너무 복잡해요. 못 알아듣겠어. 저 지금 하나 못 하고 있는 게 있어요. 컴퓨터에서 은행의 공인인증서 그거를 해야 되는데 지금 하나가 막혔어요. 그래서 그걸 못 하고 있는 거예요. 그거 다시 한번 해봐야 되겠는데요. 안 된다고 그냥 주저앉을 수는 없잖아요. 아니, 애들은 뭐 좀 가르쳐 달라고 왜 이렇게 틱틱거려? 응? 그리고 가르쳐 주면서도 아니 보면은 자기가 하고 있지. 엄마한테 엄마 이렇게 해 이렇게 설명하는 게 아니라 자기가 그냥 띡띡띡 해놓고 엄마 이렇게 하는 거야 알지? 그래서 알긴 뭘 알아. 하나하나 짚어주면서 가르쳐주고 또 메모하게끔 해줘야지. 가르쳐준다고 그러면서 자기가 다 해놓고서는 아냐고 물으면 뭐 어떻게 하냐고요. 아 참네. 더럽고 치사해. 뭐 하나 가르쳐달라고 그러면은 우리 집 애들만 그런 줄 알았거든요. 그랬더니 다른 엄마들 얘기 들어보니까 애들이 똑같더라고. 부모님들이 좀 몰라서 가르쳐달라고 그러면 가르쳐는 주는데 자기네들 그 기준으로 가르쳐 주는 거야. 그러니까 우리가 잘 못 알아듣죠. 그리고 요즘 뭐 하나 하려고 그러면 되게 힘들어. 예? 저희가 이제 어느새 이런 나이가 됐어요. 예전에 근데 나도 젊었을 때 우리 엄마가 나한테 물어보면은 나도 틱틱거렸나 한번 물어봐야 되겠다 엄마한테. 뭐라고 대답하실까? 야 이년아 너도 그랬어 그럴까? 그런 얘기 나오면 안 되는데 물어보지 말까요? 욕먹을 것 같아. 그러니까 뭐 새로운 거 하나 이렇게 좀 배우려고 그러면은 진짜 머리가 빠릿빠릿 안 돌아가서 저도 답답합니다. 그나마 저는 이제 이 유튜버 하면서 이것저것 많이 알고 있긴 하지만 그래도 따라가기가 힘들더라고요. 그래서 은행 공인 인증서를 아직도 못 하고 있다니까요. 이걸 또 아이들한테 가르쳐 달라고 그러면은 좀 그래가지고 존심상해가지고 그냥 내가 해보는 데까지 해보자 그래놓고 잊어버리고 있었어요. 이제 생각이 나네. 그게 밤이 되려고 그러니까는 바람이 더 부네요. 오늘 저녁에 바람 장난 아니게 불겠어. 요 히터 좀 크니까 이 따뜻한 범위가 더 넓어졌어요. 괜찮네 이거 알리에서 샀거든요. 가스 하나 가지고 난방도 되고 요리도 하고 아주 일석이조 좋습니다. 바람이 천둥 치는 것 같아요. 눈 오겠나? 여기 앞에 산을 보니까 어제나 눈이 온 것 같아요. 여기서 눈 내렸으면 좋겠다. 우와 태풍이다. 태풍이야. 태풍 불어요. 태풍. 와 문이 안 닫혀져. 와 점점 바람이 세지네. 바람이 점점 세지고 있어요. 와
소리도 무슨 탱크 지나가는 것 같아. 밤새 저 소리하고 싸워야 될 것 같은데. 오우, 장난 아닙니다. 바람이 부어져서 밖에 안 보여요. 그래서 가려야 되겠습니다. 태블릿이 아직 제 손에 안 들어와 가지고 이번에도 핸드폰으로 작업해야 돼요. 눈 아파요. 오늘 밤에는 이거 작업 좀 하다가 일찍 잘 것 같아요. 이 기나긴 밤에 뭐 하겠습니까? 잠이라도 자야지. 근데 이 바람 소리에 오늘 밤 제대로 잘 수 있을지 모르겠어요. 바람 소리가 지금 탱크 하나 굴러가는 소리 같다니까요. 오늘도 굿나잇입니다. 잠깐 누웠다가 지금 바람이 엄청 세게 차를 때리더라고요. 차가 막 너무 흔들거리는 거야. 깜짝 놀래가지고 일어났어요. 제대로 잠을 자겠나? 와. 바람이 너무 많이 부는데요. 차 뒤집히는 거 아닌지 모르겠어요. 설마 뒤집힐까? 깜깜해서 뭐 밖엔 보이지도 않는데 뭐 바람이 언제까지 부는 거야 근데? 바람이 언제까지 부나 한번 봐야 되겠다. 아우. 와. 12시에는 더 부네. 11시, 12시에는 더 부는데요. 6시, 7시. 8시부터 10시까지 바람이 완전 강풍인데? 잠자기 다 틀렸다. 잠자기 글렀어요. 아유, 야. 지금도 이렇게 저기 하는데, 이거보다 더 세게 부는데, 바람이. 바람이 뭐 얼만큼 불어도 차만 안 뒤집히면 되는데 설마 차가 뒤집힐까? 허벌판이라 이게 바람 영향을 더 받을 것 같은데 긴장되네요. 불 켜놓고 있어봐야 되겠다. 잠을 못 자겠어요. 강풍이 너무 심해가지고 차가 흔들흔들 날아갈 것 같아. 집에 갈 수도 없고. 아니 에이, 바람이 분다는 얘기는 들었어. 이 정도로 심하게 불 줄은 몰랐네. 날밤을 꼴딱 세우게 생겼네 이거 지금. 눈은 졸린데 머리가 안 졸려요 지금. 차가 바람이 막 차를 막 들이쳐요. 고문이네 이건. 고문. 차박 고문이네 이건 또. 그래도 또 누워봐야겠어요. 드디어 아침이 밝았습니다. 강풍은 여전히 불고요. 밤새 강풍에다 바람 소리에다 차도 흔들리고 롤러코스터 타는 줄 알았어요. 진짜 제대로 잠을 못 잤네요. 좀 더 누워 있으려고 그랬는데 계속 같은 상황이라 더 누워 있어봐야 아무 의미가 없는 것 같아요. 일찍 준비해서 집에 가는 게 낫겠습니다. 차박 다니면서 요즘은 예전에 경험해보지 못한 일들을 요즘 들어서 많이 경험하고 있는 것 같아요. 이제 계속 이 정도의 바람 소리가 들렸어요. 그러면서 차가 흔들흔들 멀미 나는 줄 알았어. 진짜 잠 못 잤어요. 잠깐 잠이 드는 것 같은데 다시 깨고 이참에 살 좀 빠지겠습니다. 차 문을 닫아놨는데도 소리는 장난 아니게 들려요. 저 앞에 강물이 요동을 쳐요. 구름니
여기 이제 어제 혼자 있었거든요. 혼자 있었는데 어제는 하나도 무섭지 않았어요. 오히려 아무도 없는 게 마음이 편하게 느껴지는 그런 날이었거든요. 그게 사람이 심리에 따라서 다른 것 같아. 무언가에 의지를 하게 되면은 그 심리가 좀 약해지는 것 같아요. 그런데 그 의지가 사라졌을 때는 심리가 더 강해지는 것 같아. 제가 어제 그런 느낌이었거든요. 예전에 혼자서 이렇게 노지에서 혼자 있을 때가 많았는데 하나도 무섭지 않았어요. 그때로 다시 돌아간 것 같은 느낌이 들었거든요. 뭐 인생은 돌고 도는 거 아니겠어요? 눈이 내리고 있어요. 어휴, 어젯밤에 고생했다고 선물해 주는 건가? 준비해서 가려고 그랬더니 내 발길을 붙잡네. 사람은 행복하기 위해서 산다고 그러잖아요. 맞는 말이에요. 행복하기 위해서 노력하고 행복하기 위해서 그 행복을 쫓아가고 행복하기 위해서 또 남을 사랑하고 그런데 행복하기 위해서 우리가 살아가지만은 행복하지 않은 시절도 많은 것 같아. 여러분들은 오늘 하루 행복하셨나요? 저는 요 며칠 사이에 좀 이런저런 일도 있고 또 이제 엄마가 좀 안 좋으셔가지고 요즘에는 행복하구나 그런 감정을 못 느끼고 살았던 것 같아. 뭐 또 언젠가 행복한 마음이 들 때 있겠죠. 또 이렇게 수다 떨기 시작하면 나 집에 못 가는데 준비해야 돼. 얼른 준비하고 또 시간 나면 수다 떨죠 뭐. 얼른 옷 갈아입고 조금 천천히 준비해야 되겠습니다. 이제 눈이 이번에 오면은 또 언제 올지 모르잖아요. 벌써 3월이니까 또 뭐 한두 번은 오겠죠? 이제 강풍이 좀 잦아들었어요. 그래가지고 조금 전에 잠깐 짧게 드론 촬영 좀 하고 왔습니다. 여기서 운전을 2시간 정도를 하고 가야 되니까 아침을 먹고 가는 게 든든할 것 같아요. 제가 집에서 아침에 먹는 거 그대로 가져왔습니다. 요즘은 아침을 좀 이렇게 간편하게 먹는 게 좋더라고요. 이거저거 막 먹으면 부담스러워가지고 소화가 안 돼. 근데 이렇게 먹으니까 소화도 잘 되고 든든하고 그러더라고요. 계란 2개. 이번에는 약간 반숙이에요. 하루에 계란 2개는 먹으라고 그래가지고 꼬박꼬박 챙겨 먹고 있어요. 여기는 보니까 한 2박 3일, 3박 4일 있어도 좋을 것 같아요. 집에서는 견과류를 좀 넣어서 먹는데 견과류를 이번에는 못 챙겨왔어요. 또 잊어버린 거죠 뭐. 양쪽으로 뷰가 좋아가지고 아주 좋은데요. 이 구람리는 또 오고 싶은 것 중에 하나가 될 것 같아요. 제 취향에 맞는 장소예요. 제가 이곳에 몇 년 전에 왔을 때는 캠핑하시는 분들이 거의 없었어요. 예전에는 여기가 그렇게 인기 있는 곳은 아니었는데 바닥이 많이 변했어요. 그래서 이제 캠핑하기 좋게 돼 있어요. 그리고 경치도 좋습니다. 그러니까 여기가 인기가 점점 좋아지는 것 같아요. 여기 많이들 왔다 가시더라고요. 조금 전에 드론 빨리 날리길 잘했네요. 또 강풍 불어. 인생은 타이밍이듯이 촬영도 타이밍인 것 같아. 오늘 집에서 먹는 식사 시간보다 조금 빨리 먹고 있어요. 집에서는 10시에서 뭐 11시 사이에 거의 먹거든요. 이제 9시도 안 됐어요. 제 위가 깜짝 놀라겠네. 한 방울은 내리지 않고 바람에 날려가지고 이렇게 수벅수벅 내리질 않아요. 그래서 그냥 휘날리는 눈을 보게 되네요.